มี ตี้สามีบอก เอาดาบมาหื้อปี้ เอาดาบมาหื้อปี้เนี่ย แทนตี้จะกลับเอาดาบนี้ส่งหื้อโจ๋รแตนว่ะ ปะโธ่ อี่นาย โธ่ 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 หยังมาล้ำเหลือ ปะล้ำปะเหลือตะเนาะ หันโจ๋รกำเดียวบ่ดาย ไปฮักเปิ้น ไปชอบเปิ้นว่ะ โอ้ แม่ญิงอย่างอี้ก็มีเนาะ นายโจ๋รนั้นพอได้ดาบแล้วก็เอาฟันบัณฑิต จุลธนุคหบัณฑิตจ๋นเลือดพุ่ง ต๋ายทันที แล้วเขาก็ได้ภรรยาของจุลธนุคหบัณฑิตมาเป๋นเมียตวย นายโจ๋รก็ได้ถามว่า นาง เธอเป๋นลูกเต้าเหล่าใผกา นางก็ตอบว่า ดิฉันนี้เป๋นลูกของท่านอาจ๋ารย์ทิสาปาโมกข์ เมืองตักกศิลา ชายคนนี้ได้เธอเป๋นภริยาอย่างใด นายโจ๋รถาม ผู้หญิงคนนั้นก็บอกว่า ป้อของฉันยกหื้อนะ เพราะหันว่าบัณฑิตคนนี้มีฝีมือธนูยากจะหาผู้ใดเทียบเท่า แต่ต๋อนนี้ดิฉันนี้ฮักท่านเสียแล้ว อยากเป๋นเมียของท่านมากกว่า ว่ะ ปะโธ่ ธัมโม สังโฆ ว่ะ กว่าได้ปะแต่หื้อ นายโจ๋รกึ๊ดในใจ๋ว่า โอ้ นางคนนี้ก้าหื้อเฮาฆ่าสามีตี้ป้อเลือกหื้อนะ ต่อไปหันคนอื่นดีกว่าก็จะทำอย่างนี้กับเฮา เฮาควรจะทอดทิ้งนางกากีนางคนนี้เสียตั้งแต่นี้ดีกว่า อยู่กั๋นไปเมินนานเข้า กะเดียวก็จะเกิดเรื่องแบบนี้ขึ้นอีก ครั้นเดินไปถึงแม่น้ำสายนึ่ง นายโจ๋รก็แกล้งบอกว่า แม่นางคนสวย นี่แหละ แม่น้ำนี้มีจระเข้ดุร้ายนา เฮาจะข้ามไปอย่างไรดี ถึงจะรอด นางก็ตอบว่า เอาอย่างนี้สิ ถอดเครื่องประดับของดิฉันใส่ห่อผ้าเหีย ปี้เอาไปไว้ตี้ฝั่งทางโน้นก่อน แล้วก็ค่อยมารับดิฉัน นายโจ๋รก็ถือห่อเครื่องประดับแล้วแกล้งว่ายน้ำไป ทั้งๆ ตี้น้ำนั้นบ่ได้ลึกอย่างตี้ว่า สามารถเดินไปได้ศรัทธา แข้งขาลิว่ายไป พอถึงฝั่งแล้ว ก็บอกว่า รอกำเน่อ เดี๋ยวปี้เอาของนี้ไปไว้ลึกกว่านี้สักหน่อย กว่าไว้แถวนี้กว่าคนมาหัน ว่าอั้น ก็เดินเข้าป่าไป นางกากีผู้หญิงคนนี้นะ ก็รออยู่ตรงหั้น เอ้า ปออันนายโจ๋รเข้าไปในป่า เก๊หยังสีเข้าไปเมิน สีเข้าไปหยังเมิน ก็เลยฮ้องหา ปี้อ้าย ปี้อ้ายโจ๋รคนหล่อ ปี้อ้ายโจ๋รคนหล่อ ปิ๊กกลับมาฮับน้องเสียทีสิ ปี้อ้ายโจ๋รคนหล่อ ปิ๊กกลับมาฮับน้องเสียทีสิ จะทิ้งน้องไปบ่ได้นา จะทิ้งน้องไปบ่ได้นา วะ ปี้อยู่ตี้ไหน หยังดักแซบ นายโจ๋รก็ตะโกนตอบกลับมาว่า แม่นางเอ๋ย เธอนับถือเฮายิ่งกว่าสามีตี้เคยเชยชิดกั๋น นับถือเฮาซึ่งบ่ใจ้ผัว ยิ่งกว่าผัวของตั๋วเอง ต่อไปเธอจะหันคนอื่นดีกว่าเฮา เฮาจะหนีเธอไปหื้อไก๋ลิบลับเลยทีเดียว เฮากั๋วว่าวันนึ่งเธอเนี่ยจะทำอันตรายแก่เฮา นางคนนั้นก็หมดหนตางไป จึงได้นั่งร้องห่มร้องไห้ เขาเข้ากอดร้องไห้อยู่หั้น เข้าไปกอดต้นไม้ อย่างน่าเวทนาสงสาร พระอินทร์มองหันพฤติกรรมของนาง คิดจะสั่งสอนหื้อรู้สำนึกตน จึงสั่งหื้อเตวดามาตาลีแป๋งเป๋นปลาไหล หื้อเตวดาปัญจสิขะแป๋งเป๋นนก ส่วนตั๋วพระอินทร์แป๋งร่างเป๋นสุนัขจิ้งจอก คาบชิ้นเนื้อ แล้วไปแสดงหื้อนางดู ป๋ากระโดดจากน้ำขึ้นมาตรงหน้าสุนัขจิ้งจอก สุนัขจิ้งจอกทิ้งชิ้นเนื้อวิ่งไปคาบและงับป๋า แต่ป๋าก็กระโดดลงน้ำไป ขณะนั้นนกก็โฉบเอาชิ้นเนื้อบินไป ศรัทธา อายะอย่างใด พระอินทร์สั่งมาตาลีเทพบุตรแป๋งร่างเป๋นปลาไหล หื้อปัญจสิขะเตวดาแป๋งร่างเป๋นนก พระอินทร์แป๋งร่างเป๋นสุนัขจิ้งจอกคาบชิ้นเนื้อ มาก๋ายมาตี้นางคนนี้อยู่หั้น ป๋ากระโดดจากน้ำขึ้นมาตรงหน้าสุนัขจิ้งจอก สุนัขจิ้งจอกก็ทิ้งเนื้อ จะไปคาบงับป๋า ศรัทธา อยากกิ๋นป๋าว่าอั้นลู โอ้ สุนัขจิ้งจอกกิ๋นแผวป๋าไหลกา ศรัทธา แต่ป๋าตั๋วนั้นก็กระโดดลงน้ำไปน่ะ ขณะนั้นก็มีนก นกก็โฉบมาเอา ตี้ปัญจสิขะแป๋งร่างเป๋นนกนี่ก็มาโฉบเอาชิ้นเนื้อตี้หมาจิ้งจอกทิ้งไป มาโฉบเอาชิ้นเนื้อบินไปเลย สุนัขจิ้งจอกอดทั้งเนื้ออดทั้งป๋า นั่งซึมเศร้าน้ำต๋าไหลพราก หมอบดูก่อตะไคร่น้ำอยู่ นางคนนั้นหันสุนัขจิ้งจอกถูกความอยากครอบงำจ๋นอดทั้งหมดบ่ได้กิ๋นอะหยังเลย จึงหัวเราะออกมา สุนัขจิ้งจอกจึงถามว่า ใผมาหัวเราะอยู่ตี้ตะไคร่น้ำนี้ นางก็ตอบว่า สุนัขจิ้งจอกโง่เอ๋ย เจ้าเป๋นสัตว์ไร้ปัญญา อดทั้งป๋าและทั้งเนื้อ นั่งซึมเศร้าอยู่อย่างกับคนกำพร้า สุนัขจิ้งจอกก็ตอบว่า โทษของผู้อื่นหันง่าย ส่วนโทษของตั๋วหันยาก เจ้านั่นแหละอดทั้งผัวและชายชู้ ซมเศร้ายิ่งกว่าเราเสียอีก นางตอบว่า นี่เจ้าพูดก็จริง แต่นับจากนี้ไปฉันจะเป๋นหญิงรักเดียวใจ๋เดียวแน่นอน สุนัขจิ้งจอกก็ตอบกลับว่า ผู้ขโมยหม้อดินได้ ก็จะลักหม้อทองได้เหมือนกั๋น เจ้าเกยชั่วมาแล้ว มีหรือเจ้าจะชั่วอีกบ่ได้ ว่าดังนี้แล้วพระอินทร์ก็หายตั๋วไป นี่ศรัทธาญาติโยม พระอินทร์สอนว่าโทษคนอื่นหันง่ายแต๊เนาะ แม่นางตั๋วทำผิดบ่หันความผิดของตั๋ว ตั๋วนี้ปล่อยหื้อโจ๋รฆ่าผัวตั๋ว บ่าเดี่ยวนี้พลาดโอกาสตึงผัวตึงโจ๋รบ่ได้สักคน ตึงผัวตึงจู๊บ่ได้ใผสักคน นางบอกว่า ต่อไปนี้ฉันจะเป๋นคนรักเดียวใจ๋เดียว ว่าอั้น พระอินทร์เลยบอกว่า คนตี้เกยขโมยหม้อดินได้ ก็จะลักหม้อทองได้เหมือนกั๋น เกยขโมยหม้อดินยังขโมยได้อะ พอหันหม้อทองก็แน่นอนย่อมขโมยได้เหมือนกั๋น เจ้าเนี่ยเกยชั่วมาแล้ว มีหรือเจ้าจะบ่ชั่วอีก คนเคยทำชั่วย่อมกลับทำชั่วได้อีก พระอินทร์ได้สอนนางไป พระอินทร์นี้ต่อมาก็คือมาเกิดเป๋นพระพุทธเจ้านั่นเอง ศรัทธาได้หันเหตุก๋ารณ์นี้ทั้งหมดเนาะ เอาละศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เป๋นปริศนาธรรม เป๋นเรื่องตี้นำมาเล่า เป๋นคติสอนใจ๋หื้อศรัทธา เปิ้นว่าเตือนจิตสะกิดใจ๋เนาะ อาจจะบ่เกี่ยวกับใผสักคน ศรัทธาญาติโยม แต่ว่าเรื่องนี้มันเกิดขึ้นอยู่ในชาดก เอามาเล่าหื้อฟัง คนเฮาเนี่ยถ้าลงได้ทำชั่ว โดยเฉพาะสังคมยุคนี้สมัยนี้ศรัทธา สิ่งตี้มาล่อลวงมายั่วยุนะ โอกาสตี้มายั่วยุยั่วยวนมันมีเยอะเหลือเกิน สมัยก่อนยังว่าหายากนะ ก๋านจะเป๋นชู้เป๋นเจิงกั๋นนี่ศรัทธา เพราะโอกาสมันยาก แต่บ่าเดี่ยวนี้ โอ้ คบหากั๋นเป๋นเปื้อนตางเฟซ เป๋นเปื้อนตางไลน์ ก็มีอยู่หลายๆ คนนี้ได้สามีจากตางเฟซนะ เอาไปเอามา บางคนก็เบื่อกั๋นแล้ว เจอคนตี้รูปหล่อกว่า คนตี้มีฐานะดีกว่า ตางเฟซตางไลน์แหม เอาไปเอามานอกอกนอกใจ๋ เป๋นอย่างอี้ไปก็นักหนา ถ้าเป๋นอย่างอี้ได้ โอ้ ก็ชีวิตครอบครัวก็จะบ่อบอุ่น เป๋นก๋านผิดศีลข้อห้ามข้อตี้สาม กาเมสุมิจฉาจาราเวระมณีนะ ถ้าเฮาได้เป๋นผู้ตี้มีความจิตใจ๋หนักแน่นอยู่กับครอบครัว บ่มีปัญหาเช่นนี้ ครอบครัวก็จะอบอุ่น รักเดียวใจ๋เดียวคือสิ่งตี้จะทำหื้อครอบครัวของเฮาอบอุ่นศรัทธา อันนี้เนี่ย เอาได้ผัวรูปหล่อตวย ยิงธนูเก่งตวย ยังบ่ปอใจ๋เตื้อ ปะโธ่ จะเอานายโจ๋รแหมคนเอียะ สมควรแล้วบ่ได้ใผสักคนเนาะ อ้าว ศรัทธาญาติโยม ต่อจากนี้ก็จะได้ขอบอกกล่าวเล่าความเกี่ยวกับเรื่องราวของงานตี้จะมีขึ้นตี้ม่อนพระศรีสองเมืองเนาะ จริงๆ แล้วม่อนพระศรีสองเมืองก็ปุ้นอยู่เขตติดต่ออำเภอเวียงป่าเป้ากับอำเภอดอยสะเก็ด จังหวัดเจียงฮายกับจังหวัดเจียงใหม่ ศรัทธาอี่ป้ออี่แม่ตังหลาย เอ๊ะ มันเกี่ยวกับอาตมาภาพอย่างใดนะ อาตมาภาพทำงานกับครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ซึ่งได้มีโอกาสไปร่วมด้วยจ้วยกั๋นในก๋านก่อร่างสร้างแป๋งบูรณะปฏิสังขรณ์ตี้ม่อนพระศรีสองเมืองกับครูบาอาจ๋ารย์มาตลอด ประเพณีเปิ้นจะมีประเพณีปี๋ใหม่เปิ้นจะไปส่งน้ำพระธาตุคารวะ ส่งน้ำพระเจ้าศรีสองเมือง แล้วก็ส่งน้ำคารวะดำหัวครูบาอาจ๋ารย์ตี้เปิ้นล่วงลับไปแล้ว ตี้มีคุณูปการต่อม่อนศรีสองเมือง คือท่านเจ้าคุณพระเทพวิสุทธิคุณ และท่านเจ้าคุณพระสุนทรปริยัติวิกรม ซึ่งเป๋นตั๋วตั้งตั๋วตี๋ในก๋านตี้ไปก่อร่างสร้างแป๋ง ไปสร้างพระพุทธรูปศรีสองเมือง ตี้ม่อนพระศรีสองเมืองแห่งนั้น เมื่อเมินมาแล้ว 40-50 ปี๋ล่วงแล้วไปแล้ว ครูบาอาจ๋ารย์ในรุ่นหลังนี้ ท่านพระครูอภิวัฒนวิกรม ซึ่งทำงานกับเครือข่ายคลื่นสีขาว ได้ปรารภเหตุจากเรื่องนี้ ได้ปรึกษาหารือกับหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า ซึ่งก็เป๋นครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวจัดรายก๋านตวยกั๋น และหลวงป้อเจ้าคณะอำเภอดอยสะเก็ด ว่า โอ้ เฮาจะไปสืบสานเจตนาของครูบาอาจ๋ารย์ตี้ก่อร่างสร้างแป๋งตี้ม่อนพระศรีสองเมืองเพิ่มเติม เปิ้นตั้งใจ๋จะสร้างพระธาตุเจดีย์ตวย แต่ตี้สร้างไปแล้วมีแต่พระพุทธรูปพระเจ้าศรีสองเมืองและศาลา แต่ซึ่งก็ชำรุดทรุดโทรมไปแล้ว เมื่อคณะสงฆ์ตึงสองอำเภอหันชอบเนาะ ท่านอาจ๋ารย์ก็เลยได้ปาศรัทธาญาติโยมพุทธศาสนิกชนตังหลายตี้มีความหันเป๋นอันเดียวกั๋นไปร่วมสร้างเนาะ ไปร่วมสร้างจ๋นแล้วเสร็จ ศรัทธา ศาลาตี้ประดิษฐานพระพุทธรูปเจ้าศรีสองเมืองก็แล้วเสร็จ แล้วก็ได้สร้างเจดีย์พระ เจดีย์ศรีสองเมือง ศรีสองเมือง เอาเมืองเจียงใหม่ก็เอาเจดีย์ พระธาตุเจดีย์ดอยสุเทพนะ จำลองมาไว้ตี้หั้น แล้วตังเจียงฮายก็เอาพระธาตุเจ้าดอยตุงจำลองมาไว้ตี้หั้น อี่ป้ออี่แม่ตังหลาย ใผมีปี๋เกิดเดือนเกิดตี้ต้องไปไหว้พระธาตุดอยตุง ไปไหว้พระธาตุดอยสุเทพ ท่านจะไปสองตี้ในวันเดียว โอ้ ก็จะไก๋ไป ไปตี้หั้นตี้เดียวจบข่าว สามีไหว้พระธาตุดอยตุง ภรรยาไหว้พระธาตุดอยสุเทพนี่ ไปตี้หั้นตี้เดียวจบข่าวเลยเนาะ ก็ไปร่วมบุญร่วมกุศลตวยกั๋นได้เนาะ เปิ้นจะมีงานวันตี้ 27 ตี้จะเถิงนี้ วันพรุ่งนี้วันตี้ 26 เนาะ อาตมาภาพและครูบาอาจ๋ารย์หลายรูปหลายองค์ก็จะไปเตรียมตั๋ว ไปเผี้ยวพัดปัดกวาดจัดสถานตี้เตรียมรอ วันก่อนได้ประกาศไปว่าอาตมาเป๋นเจ้าภาพไม้ดอก ตี้จะเอาไป ดอกไม้ตี้จะเอาไปตบแต่งประดับประดา ได้โอนปัจจัยไปหื้อกับโยมน้องพันนิตา ได้ไปซื้อหาดอกไม้ วันนี้เปิ้นก็ส่งเฟซส่งไลน์มา ส่งภาพมาหื้อผ่อว่าซื้อมาแล้วตุ๊ปี้ ดอกไม้แปงนักแก ก๋ำละ 150 ว่ะ หน้าแล้งดอกมันหายากมันก็แปงเนาะ ก๋ำละ 150 เต้าใดก็ซื้อละเนาะ ก็เอาตังค์ส่งไปหื้อ 5,000 ก็คงจะปอนั้นปอนี้ มีบ่นักบ่หลาย ก็ปรากฏว่าศรัทธาได้ฟังแล้วก็อยากจะเป๋นคนสวยคนงาม เลยฝากปัจจัยมาหื้อ มาฮอมร่วมบุญตวยกั๋นเนาะ ศรัทธาญาติโยม วันนี้ได้ไปตี้บ้านห้วยฮี ไปห้วยฮี ไปบิณฑบาตตี้บ้านห้วยฮี ศรัทธาญาติโยมตี้เปิ้นฮู้ข่าวก็ร่วมบุญร่วมกุศลมา มีแม่บัวลอง ขจรคำ ร่วมบุญตานไปหาป้ออุ๊ยติ๊บ แม่อุ๊ยนำ คัตตระกูลเนาะ แม่บัวลอง ขจรคำ ตานไปหาแม่อุ๊ยอวน ทารุ่งเรือง แม่บัวลอง ขจรคำ ตานไปหานายสุรพงษ์ คัตตระกูล นายอุดร ขจรคำ นางสาวรจนี ปลายนา ตานไปหาป้อบุญธรรม ขจรคำ แม่หม่อนเตรียม บุญฟู บ้านห้วยฮี ร่วมบุญมาแหมนึ่งซอง แม่หม่อนเตรียม บุญฟู ก็ร่วมบุญไปส่งน้ำ พระเจ้าสี่สองเมืองแหมนึ่งซอง แม่นานสมบูรณ์ ร่วมบุญไปดอยนางแก้วแหมนึ่งซอง แม่นานสมบูรณ์ ดำหัวต้านมหาสมชาตินึ่งซอง แม่สวิงมหามิตรบ้านศรีดอนชัย ดำหัวต้านมหานึ่งซอง แล้วก็แม่บัวลองขจรคำก็ดำหัวตวยเปิ้นนึ่งซอง แม่ม่วนเตียมบุญฟู ร่วมบุญดอกไม้แหมนึ่งซอง แม่มณีสมบูรณ์ บ้านห้วยฮี ร่วมบุญดำหัวนึ่งซอง แม่มณีสมบูรณ์ฝากร่วมบุญวัดฝายหินแหม 100 บาท แม่มณีสมบูรณ์ร่วมบุญสรงน้ำพระธาตุสี่สองเมืองแหม 50 บาท แม่ผ่องศรีบุญฟูห้วยฮี ร่วมบุญดอยนางแก้ว 100 บาท แม่ผ่องศรีบุญฟูดำหัวต้านมหาแหม 100 บาท แม่ดวงจันทร์พิญโญโรจนาภรณ์ ร่วมบุญต้านมหานะ ร่วมบุญดำหัวเนาะ แม่ปราณีชัยวงศ์ก็ร่วมบุญมา โอ้ ปะกั๋นสักกำ แม่ปราณี ไปหันว่ามีงานศพเนาะ แม่ปราณีชัยวงศ์ร่วมบุญเป๋นเจ้าภาพดอกไม้แหม 60 บาท แม่ลำดวนศรีชัยวงศ์ ร่วมบุญดำหัว 100 บาท ค่าดอกไม้แหม 100 บาท นายอุดรขจรคำ นางรัชนีปลายนา ตานไปหาป้ออุ๊ยพัด แม่อุ๊ยสมนา ขจรคำ นึ่งซอง ครอบครัวแม่นันทภาชัยวงศ์เนาะ ก็ได้ร่วมบุญมาแหมนึ่งซอง ครอบครัวแม่อำพรดวงมณีก็ร่วมบุญมาแหมนึ่งซองเนาะ อนุโมทนาสาธุ มูลศรัทธาญาติโยมทุกท่านทุกคนตี้ได้ประกาศนามไปแล้วนั้น บ่เต้าแต่นั้นก็ยังมีญาติโยมตี้เปิ้นแจ้งมาตางไลน์เนาะ มีโยมแม่ถนอมแจ้งมาว่ามีคนมาฮ่ายฮอมเพิ่มเติมเน่อ ต้านอาจ๋ารย์นะ เอาประกาศในรายจื้อตี้แม่ส่งมา แม่ถนอมนามวงศ์ปงไตรร่วมบุญดอกไม้ 100 บาท แม่บัวลอยปงเทพร่วมบุญดอกไม้ 100 บาท แม่ปราณีศรีแก้ว ปงไตรร่วมบุญดอกไม้แหม 100 บาท แม่บัวขี้ทะโปบ้านจูดหลวง หมู่ 5 ร่วมบุญมาแหม 100 บาท แม่สุบินประดิษฐ์ หมู่ 10 บ้านจูดหลวง หมู่ 10 ร่วมบุญแหม 100 บาท แม่แก้วสิงห์แก้วบ้านกาดโป่ง ร่วมบุญมาแหม 100 บาท รายนามผู้ร่วมบุญสังฆทาน แม่บัวเร็วชัยอุด บ้านโป่งใต้ ร่วมบุญมาแหม 100 บาท แม่เนียมหมื่นคำฟั่น ร่วมบุญสังฆทานแหม 100 บาท แม่สุบินประดิษฐ์ บ้านจูด หมู่ 10 ร่วมบุญสังฆทานมาแหม 100 บาท อันนี้แม่ถนอมนามวงศ์ได้ส่งมาเนาะ จ๋ำนวนทั้งหมด 900 บาท อนุโมทนาบุญกับอี่แม่เนาะ โอ้ ประกาศวันสองวันก็มีน้ำจิตน้ำใจ๋จ้วยเหลือเนาะ ส่งรายก๋านมาหื้อนะ วันก่อนก็ไปวัดฝายหินก็ได้นักได้หลายอยู่นะ ทีมงานอี่แม่เขา หลายท่านหลายคนก็ได้ปัจจัยไปร่วมบุญเนาะ ว่าจะผ่อรายก๋านนี้ต่อ แม่เปิ้นโทรมาเหียแล้ว แม่ว่าใด เออ พระอาจ๋ารย์เจ้า อันแม่อำพรเทพพรหมวงศ์เนาะ เปิ้นฝากแม่ฮอม อันหยังก็กา ดอกไม้ ฝาห้องน้ำ 100 แล้วก็กาดอกไม้เดี๋ยวคืนแหม 100 แม่อำพรเทพพรหมวงศ์ เจ้า อันแม่จะพูดแม่กาบแก้วหื้อพระอาจ๋ารย์วันพรุ่งนี้เด้อ เจ้าแม่ แม่มาอันยอมตุ๊ลุงมาบิณฑบาตท่านได้แม่บ่ได้ไปนะ เออ มันเป๋นหยัง แม่ไปหอม เจ้า มันเป๋นหยัง วันพูกจะไปหั้นแป๊บเดียว แล้วก็จะมาตี้บ้านกาดเมฆ วันพูกจะบิณฑบาตตี้กาดเมฆนะ แม่กาบแก้วบอกหื้อตะกี้แม่ได้มาก็ โอ้ย แม่เอาหอมส่งหื้อเขา อีหน่อบอกพระอาจ๋ารย์เด้อ อีหน่อ เจ้า สาธุนะแม่นะ เอาตังค์อันหื้อแม่กำนึ่ง ตี้ละคืนแหม 100 วันนั้นตี้กาอันห้องน้ำเนี่ยแม่กาบแก้วโอนไปแล้วเนาะ เรียบร้อยแล้วแม่ เจ้า แล้วก็กาดอกไม้กับวันพูกเนาะ เจ้าแม่ เป๋น 300 ของแม่อำพร 200 เด้อ เจ้า สาธุ สาธุเจ้า อ้าว แม่อำพร อ้าว อันนี้แม่นวลยอดคำปัน เจ้า ไหว้สาเจ้า เจ้าแม่ ตี้แม่โอนไป เออ แม่โทรไปกำแล้วอัน บ่ได้ฮับสายเนาะ เจ้าแม่ แล้วก็แม่โอนสตางค์แล้วเนาะ เมื่อ 6 โมง 6 โมงป๋ายน้อยๆ สัก 3 นาที 4 นาทีน่ะ อี่แม่บ่ได้ไปแหละ ก็นั่นนะ แม่ก็ซื้อกาแฟหยังไว้นี่เจ้า จะได้ไปยาหลวงปู่ดอยเขาเปิ้นมาอี้เนาะ แม่จะส่งหื้อเปิ้นเลย บ่ได้ส่ง ก็ซื้อร้านนี้เหมือนกั๋นเนาะ มีรถไปเนาะ มันเขียงคนจะไปนะ ตางนี่มันบ่มีใผฟังก้ารายก๋านนี่ มีใผ มีก็แม่คนเดียว เออ แล้วก็แม่ว่าถ้ามีตุ๊เจ้าเปิ้นไปเนาะ เจ้าว่านี่นะ เจ้าแม่ แม่จะถามเปิ้น ผูกแม่ไปตานถังเข้า แล้วแม่จะถามว่า จะไปดอยนางเกี้ยวก่อ ถ้าเปิ้นว่า เจ้า ไป เออ ขอไปกับคนลอยนะ เจ้าแม่ เออ แม่จะไปอยู่ สาธุนะแม่นะ แม่โอนมาแล้วเนอะ แล้ว เจ้า 200 นะ เจ้าแม่ เรียบร้อย แล้วแต่ลูกจะเอาอย่างใดก็ต๋ามเถอะเนอะ เจ้า สาธุ สาธุ เอาดอกไม้ก็ได้ เอาเป๋นหยังก็ได้ เออ ต๋ามใจ๋เถอะ เออ โอนไปแล้ว ค่าดอกไม้ 5,000 เออ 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 เป๋นหยัง เออ เนาะ เพิ่มเติมแหมอยู่ เดี๋ยวจะซื้อพวงมาลัย ซื้อหยังแหมอยู่ เดี๋ยวจะโอนไปหื้อเขาซื้อมา เจ้าแม่ เออ สาธุเจ้า เจ้า เออ อ่ะ ศรัทธาญาติโยมเนาะ ก็ต้องโอนไปหื้อเปิ้นก่อน ถ้าบ่อั้นเปิ้นก็บ่มีสตางค์ซื้อ ศรัทธา เออ ต้องดูแลเขาเนาะ คนตี้เปิ้นจัดดอกก็บ่จัด บ่เอาตังค์พร้อมนะ เออ ถ้าเฮาก็ใจ๊เปิ้นได้ มันก็ เออ หนักแก่ล้ำไปเนาะ มีโยมแม่พันนอม เนตรสุวรรณนะ ร่วมบุญมา 600 บาท แม่ขอฮอมห้องน้ำวัดฝายหิน 300 บาท ฮอมดอกไม้พระธาตุศรีสองเมือง 300 บาท โอ้ สาธุ สาธุเน่อ อี่แม่เน่อ ได้รับทราบแล้วเนาะ อี่แม่เปิ้นโอนมาแล้ว วัดฝายหิน และก็วัดพระธาตุศรีสองเมืองเน่อ โยมแม่พันนอม เนตรสุวรรณ อนุโมทนาสาธุ แล้วก็มีคุณโยมกนกพิชชัยนา คุณโยมกนกพิชชัยนา เมืองฝาง ศรัทธา ร่วมบุญ เจ้าภาพสังฆทาน 1,000 บาท เจ้าภาพดอกไม้ 1,000 บาท แล้วก็มีทีมงานของเปิ้น คุณจันทิพย์ อินตะปัญญา 100 แม่คุณพวงเพชร คำฟู 100 คุณเกวรินทร์ ชัยนา 100 แม่ฟอง ปันวิวัฒน์ 100 แม่มิน ฤทธิ์แจ่ม 100 แม่บุญปัน ตาเหียง 100 แม่กัลยา ดวงต๋า 100 แม่สุกันธา มณีคัต 160 กะหยังฮู้เนาะ แม่บัวแก้ว ศรีวิชัย 50 แล้วก็คุณจันหอม อินตะปัญญา 50 แม่ราวัณ สุพล 100 คุณธัญญาธร เขมวัฒกิจ 100 แม่บัวคำ คำฟู 100 รวมทั้งหมดเป๋น 3,200 บาท อนุโมทนาบุญ และเมื่อแลงนี้มีแม่มีชัย พิญโญภาสเนาะ แจ้งมาว่า เออ โยมแม่โอนไปแล้วเน่อ ท่านอาจ๋ารย์ ร่วมบุญตี้ม่อนศรีสองเมือง ร่วมบุญดอกไม้ ร่วมบุญ อันรดน้ำดำหัวสังฆทานนี่นะ ได้รับทราบเรียบร้อยแล้วโยมแม่ เจริญปอนแม่เพ็ญ ณ ละปูน ขวัญสง่าเจ้า เจ้าแม่ ฮอมดอกไม้ 100 แม่เพ็ญ สังฆทาน 100 จ้า ดอกไม้ แหมร้อยนึ่งว่ะ 100 บวก 100 ดับอัน การเดินทางเจ้า อ๋อ อ๋อ เดินทาง 100 เนาะ โอเค จ้า สาธุ มีโอนด้วยนะเจ้า เจ้า ได้โยมแม่ สะดวก เจ้า บ่าใดก็โอนมาได้เนาะ สาธุเน่อ เจ้า นมัสการเจ้า สาธุ สาธุ แล้วก็มีโยมแม่ขจร สารภี พร้อมครอบครัว ร่วมทำบุญสังฆทานดอยนางแก้ว จำนวน 100 บาท สาธุ สาธุ อนุโมทามิเน่อ ขอบคุณครอบครัวแม่ขจร สารภี อุทิศไปหื้อกับป้ออุดม สารภี กั๋นเนาะ โยมป้อได้เสียชีวิตไปแล้วเนาะ เปิ้นก็เอาเป๋นอาจ๋ารย์ใหญ่อยู่ตี้เจียงใหม่เนาะ ถ้าเอาศพมอบหื้อกับมหาลัยเจียงใหม่ แล้วก็แม่อุ๊ยลอย ชัยสวรรค์ ป้ออุ๊ยสน สน ชัยสวรรค์ ได้ร่วมบุญมา 200 บาท อนุโมทนาสาธุเน่อ ท่านอาจ๋ารย์ครูบาศรีหมื่น ข้าวต้มหม้อใหญ่นึ่งหม้อ พระปลัดจำนัน สุธีโร ครูบาศรีหมื่น ป้อบุญตาน แม่มาลี คำมุงเมือง นายชาญกิจ วรรณพฤกษ์ นางสาวพีรยา คำปิงยอด ป้อบุญธรรม แม่รัตนา สังคำพันธ์ แม่ศรีไล ผาบเตจะ ร่วมกั๋นโตยต้านครูบา 40,000 สาธุเน่อต้านครูบาเจ้า แม่ครูธัญญา อ๋อ นี่ส่งฮูปมาเนาะ อ่ะ นี่ก็เป๋นจื้อเสียงเรียงนามของศรัทธาญาติโยมตี้เปิ้นเป๋นเจ้าภาพดอยนางแก้วเน่อ ศรัทธาญาติโยมตังหลาย อันนี้ตังใด ตังใดมีแหมไหม เครื่องนี้หมดแล้ว อ่ะ ดูแหมเครื่อง ขอบคุณกับศรัทธาตี้เปิ้นติดต๋ามตางเฟซบุ๊กไลฟ์เน่อ ทุกท่านทุกคน โอ้ แม่ย่าเพ็ญศรี เมืองสุวรรณ วันพูกจะไปแวะเน่อย่า แม่ย่าเพ็ญศรี เมืองสุวรรณ ฝากถึงคุณจาก อ้าว แม่เพ็ญศรี เมืองสุวรรณ วันพูกจะไปแวะแอ่วหา จะไปดอยนางแก้ว แม่บัวเงิน ร้านต๋องลาดหน้า เอ้า อี่แม่ฮอมอะหยังนี่ แม่สมคิด ร้านต๋อง ขอร่วมบุญตวยค่ะ อนุโมทนาสาธุ บันทึกจ้วยจ๋ำ ร่วมบุญตี้ดอยนางแก้วเนาะ ดอกไม้แล้วก็สังฆทาน แม่บัวเงิน หรือว่าแม่สมคิด ราชบุรุษ ร้านต๋องลาดหน้านะ ร่วมบุญมา โยมน้องพรรัตนังก็ร่วมบุญสังฆทานมาหนึ่งชุด 1,000 บาท อ้าว มีใผแหม มีใผแหม หมดแล้วเนาะ อ้าว ศรัทธาญาติโยมตี้ได้ประกาศ แม่สมคิด ปัญญาคำ ก็ร่วมบุญดอกไม้มาแหม 100 บาทเน่อ แม่สมคิด รับทราบแล้วเนาะ ขอบคุณทุกท่านทุกคนตี้เปิ้นฮ้ายเปิ้นฮอมมา วันนี้ เอ เสียงดับปิง หึ ลำปางเป๋นอย่างใดนี่ หึ บ่าล่างบ่ได้ยินกั๋น หึ อันก็ว่า โอ้ ต้านอาจ๋ารย์ อี่แม่บ่ได้ฮอม ก้าโทรไปหา ฮอมก็ได้ บ่ฮอมก็ได้เน่อ อนุโมทนา บ่ได้ก็ได้บุญ อย่างตี้เฮาว่ากั๋นนะคะ ศรัทธา รายจื้อเพิ่มเติม อ่ะ อ่านอีกรอบนึ่ง แม่สีดา คนงาม 100 แม่กาบแก้ว ศรีอินทร์แก้ว 100 แม่ศรีสุรินทวงศ์ 200 แม่เฉลียว ศรีบุญปัน อ้าว ใผยังหายไปแหม ปะล่องปองแปง 100 ป้ออุ๊ย แม่ทองเครือ ชัยคันธา พร้อมกับลูกหลานเปิ้น 200 แม่บัวเย็น จันทบ 100 โยมน้องสมจิต อินทรวิจิตร 100 นะ ดำหัว 100 ดอก อัน สัง 100 ดอกไม้ 100 แม่สมบูรณ์ วงศ์แสน ร่วมบุญมา 100 บาท แม่ย่าเล็ก ปาวลี ร่วมบุญสัง และก็ดอกไม้มา 1,000 บาท แม่รัตดา อัครเรือน ร่วมบุญมา 100 บาท โยมน้องบุญธิรา โยธา ร่วมบุญสองอย่างเนาะ ดอกไม้กับสัง 2,000 บาท แม่ย่าพัด วงศ์พรหมสาย พร้อมกับลูกหลานร่วมบุญมา เป๋นก้าสัง 1,000 บาท แล้วก็แม่สุกันธา แม่บุญยัง แม่ตุ๊ แม่สาย ร่วมบุญกั๋นมา 400 บาทเน่อ แม่ย่าอำพร บุญหมื่น วันนั้นก็ว่าจะโทรกลับไปหาอี่แม่ บ่ได้โทร เจ้าแม่ อันแม่จะขอฮอมมันอย่างนั้นเนี่ย ตี้ต้านประกาศไปเดี๋ยวเนี้ย ดอกไม้ประดับอันศรีสองเมืองครับ เจ้า อัน อย่าง สัง เจ้า อย่างละ 100 เจ้า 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 โยมแม่เจ้า ได้เลย เจ้า อย่างละ 100 300 เนาะ เจ้า อี่แม่ แม่อำพร บุญหมื่น เจ้า 300 เนาะ เจ้า เจ้า สาธุแม่ สาธุ แล้วก็เอาอันถวายอันต้านมหาเหีย 100 อ๋อ เจ้า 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 สาธุ ขอบคุณอี่แม่เน่อ เจ้า เจ้า บุญฮักษาเตวดา ฟังทุกวันนะต้าน แล้วแต่แม่บ่ได้อันโทรเนาะ อ๋อ เจ้า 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 อี่แม่ เจ้า สาธุเน่อ ฮ้อน เจ้า อากาศฮ้อน เจ้า ฮ้อนเนาะ ฮ้อนขนาด เจ้า อี่แม่ เจ้า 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 อยู่ดีมีสุขแม่ เจ้า เจ้า เจริญปอนแม่น้อย ทาอาสา เจ้า แม่ฟังอยู่เน่อ แม่เป๋นก๋ำลังใจ๋นะต้าน เจ้า เดินตางปลอดภัยเน่อ วันพูกอะ เจ้า แม่นี่แม่เป๋นก๋ำลังใจ๋ก็ปอแล้ว เจ้า สาธุ สาธุแม่ เจ้า แม่สุขคำป่าแล้ว วันพูกจะไปบิณฑบาตกาดเมฆเน่อ แล้วก็อันน้องก็ โอนเงินหื้อ แต่ว่าแต่ตัวนี้อยาก 500 เจ้า ได้แล้วแม่ เออ น่ะ เป๋นของน้องแมว เจริญปอนละ จ้า แม่วันพูกปะกั๋น เจ้า เจ้า เจ้าแม่ว่าใด เออ ว่าใดอะ มา มากั๋นมาอะ เจ้า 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 สาธุเจ้า เจริญปอนแม่ แม่หอมดอกไม้เนาะ แม่ แม่ แม่แก้วตา อุ่นเลิศเจ้า อ๋อ อ๋อ เจ้า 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 เจ้าแม่ ส่งไลน์ไปเจ้า อ๋อ หลาน อ๋อ เจ้า เจ้า ส่งไลน์มาเนาะ จ้า เจ้า เจ้า สาธุ แม่ เออ เจ้า แม่ มาได้ก็มาแต่ว่าก็เจ้านี่ก็มาห้วยเฮียท่านน่ะ มาแต่เจ๊าอะ เออ แม่ก็บ่ได้ไปสักกำ เพราะแม่เป๋นไข้เป๋นเมื่อยอย่าง โอ้ ท่าน เจ้า เจ้า เออ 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 เจ้า สาธุ อ๋อ มาแต่แม่ตึงบ่ได้ไปเน่อ เจ้า เจ้า เป๋นหยัง เป๋นหยังโยมแม่ เจ้า แม่เป๋นไข้เป๋นเมื่อย เออ นะ บุญฮักษาแม่เน่อ เจ้า จ้า เจ้า จ้า เออ เอ้า ศรัทธาญาติโยม เวลาหมด หมดเวลา แม่แก้วตา อุดเลิศ ร่วมบุญมาแหม 100 บาท ก้าดอกไม้ สาธุ สาธุเน่อ อี่แม่ เอาละ ศรัทธา เวลาหมด หมดเวลาแล้ว แม่ยายพรว่าอย่างใด แม่ยายพร เวลาหมดน่ะ โทรมาสุดซอยแต่ว่า โอ้ ใก้โทรอีกเจ้าครับ เออ จ้า จ้า โทร เปิ้นโทรมาทองครัวอะ โอ้ เจ้า เจ้า ขอบคุณอี่แม่ ขอบคุณแม่ยายพรเน่อ เออ อนุโมทนาบุญหื้ออยู่ดีมีสุขนะ สาธุ สาธุ